สวัสดีจากฟลอริดาจ้า มื้อนี้ก็มาพ้อมาดามทับซี่นะคะ ถามว่ามื้อนี้มาดามทับซี่เอาสายนี่มาหยังนี่ มาโชว์อิหยังอีกนี่ มื้อนี้มาดามทับซี่ มีหลายคนถามว่า มาดามทับซี่ คือเอวน้อยแท้จ้า เอวอันน้อยกว่าต้นขาอันนั้นอีก กันว่าซั่น เอฟซีถาม จะบอกว่ามีเคล็ดลับนิดนึง เดี๋ยวสิมาบอกจ้า เดี๋ยวมื้อนี้ขออนุญาตวัดเอวให้เบิ่งกันเนาะ เพราะว่าเอฟซีเพิ่นถามมาว่า เอวมาดามเอวเท่าใด คือเอวน้อยแท้ วัดให้เบิ่งแหน่พะนะ เดี๋ยวมาดามลองวัดเบิ่งเด้อ เอาแบบ ขอคะแมว ลองคะแมวสุดๆเด้อจ้า คะแมวสุดๆเท่าใด ผู้ใดเห็นเท่าใดนี่ เท่าใดนี่ เท่าใดนี่ 21 เอว 21 คันคะแมวสุดๆ คันบ่คะแมวมากก็ประมาณ 22 ค่ะ แล้วก็ผู้ใดเอวเท่าใดส่งมาบอกมาดามแหน่เด้อ ทางคุณเอวเท่าใดเนาะ ส่งมาบอกมาดามแหน่ เคล็ดลับมาดามมีหยังแหน่บ่จ้า เคล็ดลับมาดาม เดี๋ยวมื้อนี้สิมาบอกเคล็ดลับ บ่ต้องอดอาหาร บ่ต้องออกกำลังกายหลาย แล้วก็ได้หุ่นแบบนี้เลยจ้า 45 แล้ว พอดีมาดามลองทดลองเบิ่งจ้าว่า มันแม่นอายุเฮาน้อยบ่ ตอนเฮาวัยรุ่นน่ะเนาะ มันเลยบ่อ้วนจั่งซี้แหมจ้า แต่ว่ากรรมพันธุ์ปกติอยู่บ้านมีแต่ผู้ใหญ่ๆ มาดามก็เลยลองเบิ่งจั่งซี้ค่ะ สรุปได้ผลก็คือ กิน 70 เปอร์เซ็นต์ แล้วก็ออกกำลังกาย 30 เปอร์เซ็นต์จ้า มีผลต่อร่างกายนะคะ การกินเลือกแบบใดนะคะ เลือกกินอาหารที่มีผักผลไม้เป็นหลักจ้า ก็คือเฮาเน้นอาหารที่เป็นพวกนึ่ง งดพวกทอด พวกต้ม พวกหยังจั่งซี้ได้จ้า แต่ว่าลองงดทอดเบิ่งเนาะ คันผู้ใดมักทอดก็อาจสิลดลงมื้อละเล็กละน้อย แล้วก็พยายามกินพวกผัก ผักนี่จักครึ่งจานทุกมื้อเลยนะคะ ลองเบิ่ง แล้วก็กินผลไม้แทนขนมหวาน ขนมขบเคี้ยวนี่ คันเฮางดได้ เฮาลด